มือสิบนิ้วกราบนบนอบน้อม ยังพระติรัตนแก้วเจ้า ตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต่ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์ สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออก ศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม และคลื่นวิทยุสีขาวเพื่อจาวประชา ดำเนินรายก๋านโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาเสียงธรรมะ มาปบมาปะกับทุกท่าน ก็เป๋นประจ๋ำทุกวันพุธ เฮาได้ปบได้ปะกั๋น ตางสถานีวิทยุคลื่นความถี่ต่างๆ ในเครือข่าย ดังตี้ได้กล่าวไป บ่ว่าจะเป๋นในเครือข่ายของคลื่นวิทยุสีขาวเพื่อจาวประชา ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋าน ตลอดจ๋นผู้อำนวยก๋านสถานีในเครือข่าย อันประกอบไปด้วย สถานีบ้านทุ่งเรดิโอ อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุเวียงป่าเป้าเรดิโอ อำเภอเวียงป่าเป้า จังหวัดเจียงฮาย สถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม วัดบุพพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำปูน สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ สถานีวิทยุสีคำเรดิโอ อำเภอเวียงสา จังหวัดน่าน สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน สถานีวิทยุชุมชนคนเหนือเขื่อน อำเภอฮอด จังหวัดเจียงใหม่ สถานีวิทยุน่านฟ้าเรดิโอ กระจายเสียงตี้ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ 101.75 สถานีวิทยุวิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร อำเภอเมือง จังหวัดลำปาง สถานีวิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง จังหวัดเจียงใหม่ สถานีวิทยุล้านนาเรดิโอ อำเภอสบปราบ จังหวัดลำปาง อันนี้เป๋นในเครือข่ายของคลื่นวิทยุสีขาวเปื้อจาวประชา ในคลื่นปกติเฮามีแม่ข่ายหลักของวัดฝายหิน 104.50 เป๋นแม่ข่าย ตลอดจ๋นตางคลื่นของวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ สถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา สถานีวิทยุคลื่นวัดพระธาตุเจ้าดอยสุเตพ ในระบบ FM 96.0 เมกะเฮิรตซ์ นี่เป๋นเครือข่ายวิทยุเสียงธรรมะ ตี้ได้ร่วมกั๋นเผยแผ่เสียงธรรมสู่ญาติโยม ตลอดจ๋นเสียงต๋ามสาย ต๋ามวัดวาอารามต่างๆ อาทิ ตี้วัดคันธารามต้งอ้อ อำเภอสันป่าตอง ในเมตต๋าบารมีของต้านเจ้า อาจ๋ารย์พระมหาบัณฑิต ญาณเมธีก็ดี ได้เปิดตี้เสียงภายในวัด ลำโพงประมาณ 40-50 ตั๋ว ต้านเจ้าได้แจ้งได้บอกทั่วบริเวณวัดคันธารามต้งอ้อ ตี้วัดลอยเคราะห์ ต้านเจ้าหลวงป้อต้านพระครูสุวิมลธรรมรักษ์ ก็บอกว่าเปิดภายในวัดหื้อพระเณรญาติโยมได้ฟังกั๋น ก็ต้องขอกราบขอบพระคุณ บ่เต้าแต่นั้น กราบถวายความเคารพและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออกศรัทธาญาติโยมตี้ได้เข้ามาติดต๋าม ฮับชม ฮับฟังกั๋นอยู่ ตางหน้าจอเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ของ 104 ธรรมะคลายเครียด ของวัดฝายหิน และก็เฟซบุ๊กของสถานีในเครือข่าย ตลอดจ๋นของญาติธรรม ญาติโยม สาธุชน ครูบาอาจ๋ารย์ตี้ได้เข้ามาแล้ว ได้แชร์บุญด้วยก๋านกดแชร์เข้าไปสู่ยังกลุ่มเปื้อนๆ ในเฟซบุ๊ก เปื้อตี้จะได้ฟังเสียงน้ำเสียงธรรมกั๋นอย่างทั่วถึง ปะกั๋นวันนี้เป๋นวันพระวันศีล เดือน 5 ออก 8 ค่ำมาแล้ว เข้ามาเกิ่งเดือนละ จะเข้าเกิ่งก๋างเดือนของเดือนตี้ 2 วันเวลาผ่านพ้นไปโดยความรวดเร็ว กลืนกิ๋นสรรพสิ่งมีชีวิต กลืนกิ๋นสะปะสะปันไป ราบเรียบเป๋นหน้ากลอง บ่ได้หือ บ่ได้อือ บ่ได้รอใผ บ่ได้ว่า โอ้ เว้นหื้อตุ๊เจ้าต๋นนี้ เว้นหื้ออ้ายคนนั้น ไม่มีเว้น ทุกชีวิตตี้เกิดขึ้น ตี้อุบัติขึ้นในโลกนี้ ต้องเป๋นไปต๋ามกาลเวลา ทุกวินาทีเสี้ยงไป บ่สามารถตี้จะเอากลับคืนมาได้ วันนี้เป๋นวันพระวันศีล ต๋ามปกติตี้ได้ปฏิบัติ ก่อนตี้จะได้ฟังสาระข้อคิดเสียงธรรมะ ก็ขอนิมนต์และเจริญปอนเจิญ สาธุชนญาติโยมได้ปากั๋นเข้าเฝ้าองค์พระผู้มีพระภาคเจ้าเหียก่อนเนาะ เข้าเฝ้าพระพุทธเจ้า พระธรรม พระสงฆ์ และหลังจากนั้นในส่วนของญาติโยม ก็จะได้สมาทานศีล ข้อวัตรปฏิบัติเบื้องต้น อันเป๋นหลักของมวลมนุษยชาติ ณ โอกาสบัดนี้ อิมินา สักการะนะ พุทธัง อภิปูชยามะ อิมินา สักการะนะ ธัมมัง อภิปูชยามะ อิมินา สักการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพาคณมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะรถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการะณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า พระธรรมพระเจ้า พระสังฆเจ้า รัตนแก้วเจ้าตังสาม เป๋นตี้ปริปูรณังเรียบร้อย ต๋อนนี้ไปเจิญทุกท่าน กลั่นจิตกลั่นใจ๋หื้อใสสะอาด ตั้งจิตตั้งใจ๋สมาตานฮับศีล ข้อวัตรปฏิบัติเบื้องต้น หลักแห่งสันติภาพของมวลมนุษยชาติ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สะมาทิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สะมาทิยามิ สุราเมรยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะตัง สะมาทิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสธะเย ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้ปริปุณณังไปเป๋นตี้เรียบร้อย จุ่มอกเย็นใจ๋ 7 วันใน ไปซักผ้า ซักครัว ซักจิต ซักใจ๋ โดยก๋านน้อมนำเอาหลักธรรม โดยก๋านไหว้พระนบธรรม แล้วก็ดังตี้ได้ประชาสัมพันธ์ ได้รณรงค์มาโดยตลอดว่า ทุกวันพระ ทุกวันศีล ขอสุมาเน่อ ในช่วงนี้เมื่อเจ๊าอากาศมันเย็น ทุกวันพระ ทุกวันศีล ครูบาอาจ๋ารย์ ตลอดจ๋นตุ๊ลุง ก็ได้รณรงค์เจิญจวนพุทธศาสนิกชนชาวพุทธ ได้ร่วมกั๋นนุ่งขาว ห่มขาว บ่ว่าจะอยู่บ้านกาอยู่ตี้ไหนใดๆ ก็จ้าง วันนึ่ง เฮาก็เมตต๋าเจิญจวนพุทธศาสนิกชนชาวพุทธเฮา ได้นุ่งขาวห่มขาว อยู่บ้านอยู่จอง ยกเว้นว่าไปเยียะก๋านเยียะงาน ไปต้งไปนา ไปปฏิบัติงาน แต่ว่าถ้าบ่ได้ไปไหน หรือไปในตี้บ่ได้ใจ๊แรงก๋ายแรงงาน ไปงานสังคม ไปงานหั้นหั้นนี่นี่ ก็ถ้าเป๋นไปได้นุ่งขาวห่มขาว ก็จะเป๋นสิ่งบ่งบอก แหมอันนึ่งก็คือเมืองไทยเฮาเป๋นเมืองพุทธ พุทธศาสนิกชนเฮา 90 กว่าเปอร์เซ็นต์ แล้วก็ความเป๋นระเบียบเรียบร้อยตวย ตุ๊ลุงได้รณรงค์มาประชาสัมพันธ์เจิญจวนมาโดยตลอดเน่อ ถ้าเป๋นไปได้ บ่เคอะบ่เคิงบ่หยังก็นุ่งกั๋นไป จะไปว่าอายหื้อเปิ้น จะไปว่าเยียะก๋าน ถ้าเยียะก๋านนักๆ เป๋นเหือเป๋นใคร ยังต้งอยู่นา เออ นั่นก็ไปยัง อี่ป้ออี่แม่ อยู่บ้านอยู่จอง หรือผู้เฒ่าผู้แก่เฮาน่ะ บ่ใจ้ได้ไปไหนนะตุ๊ลุง อยู่กับบ้าน ก็นุ่งไปหั้นน่ะ อู้กั๋นง่ายๆ คือเตรียมความพร้อม เกิดมีอุบัติเหตุขึ้น เฮาก็จะได้ไปดีไปงาม ว่ากั๋นซื่อๆ วันพระวันศีล ก็ฝากไว้กับทุกท่านเน่อ ก็เวลาก็ยังบ่โวยเนาะ ปรับปั๊บแป๊บก็เดียวไปเกือบเกิ่งชั่วโมงแล้ว 26 โมง 25 นาทีละ นำไหว้พระฮับศีล วันนี้ก็ก่อนตี้จะได้อู้จ๋า แล้วก็สนทนาเรื่องราวต่างๆ นั้น ก็ขออนุญาตตั๊กตายตางหน้าเฟซหน้าจอก่อนเนาะ ในต๋อนนี้ก็มีตี้หน้าจอเฟซบุ๊กไลฟ์ ก็ขอเจริญปอนต้อนรับคุณโยมพิรุณ ภักดี กราบสาธุ หนาวขนาด ตุ๊ลุงบ่หนาว หมอกม่วน เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ ก่ำลังเข้ามาชมมาฟัง ความกราบไหว้สา ถวายการต้อนรับต้านเจ้า ต้านพระครูสิริวชิโรภาส วันนี้เปิดตางในหั้นกั๋นเน่อ เปิดในวัดสันป่าฝ้าย ป่าม่วงสันป่าฝ้ายหั้นนะ เปิดเสียงภายในหั้น วันพระวันศีลเยิกเยิกหั้น ของผมเปิดหั้นเยิกเยิกเยิกก็เต็มวัดนี่ วันศีล โยมมัทนา อำพันธ์ โยมปี้หมอมัทนา เจริญปอนเน่อ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบสาธุเจ้า เจริญปอนคุณโยมชนจันทร์ ซอนคำ ถวายการต้อนรับหลวงป้อต้านพระครูสถิตเจติยรักษ์ วัดเจดีย์แม่ครัว หลวงป้อก็เปิดในวัดเจดีย์แม่ครัวหั้นเน่อ เยิกเยิกเยิกเต็มวัดเจดีย์หั้น เจริญปอนปี้หนานจรัญ ปิยะจันทร์ กราบสาธุครับตุ๊ลุง เจริญปอน เจริญปอนต้อนรับโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ดีใจ๋จะได้ฟังน้ำฟังธรรมวันพระวันศีล ดีใจ๋ตวย เจริญปอนเน่อ เจริญปอน คุณโยมทองคำ ทิวงศ์คำ กราบไหว้สาเจ้า เจริญปอน เจริญปอน ต้อนรับคุณโยมจรัญ สุทธา ดอยแต้นพระผาหลวง โยมลักษณะ เกตดี นอกจากนั้นโยมป้อเลี้ยง วันนี้เปิ้นส่งตึงดอก ส่งตึงหัวใจ๋ ดีอกดีใจ๋ ป้อเลี้ยงก็เหมือนกั๋นเน่อ ดูแลสุขภาพตวย นอกจากนั้นก็มี ยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า เจริญปอน คุณโยมเหรียญทอง จันที แม่ครูเหรียญทอง จันที ได้เข้ามาติดต๋าม ฮับชม ฮับฟัง แล้วก็มีต้านเจ้าสิทธิชัย อินทวัณโณ ถวายก๋านต้อนฮับตวยเน่อ เจริญปอน คุณโยมตู่ เจริญปอน โยมแม่สุปณี รูมา Happy birthday to you เน่อ แต่ว่าเปิ้นนำอาหารสำรับกับข้าวมาร่วมถวาย ร่วมกับสร้างห้องปลดทุกข์ตวย มาเถิงป้ออินจันทร์ มาเถิงโยมแม่สุปณี ปุ้นดั้นด้นมา บ่ใจ้ใก้ๆ เน่อ นะ ใจ๋บ่เถิงนี่เปิ้นเถิงนะ เนี่ย บุญบารมีตะวามาทำบุญวันเกิดตวย Happy birthday บุญคุณแก้วเจ้าปกห่ม อยู่ดีมีสุขนะแม่เน่อ เจริญปอน ของโยมแม่สุปณี แล้วก็มีโยมจันทร์ฉาย แปงหลวง ก่ำลังเข้ามา อันนี้เป๋นตางหน้าเฟซ ได้ปฏิบัติมาเถิงวันบ่ตั๊กบ่ตาย เดี๋ยวเปิ้นก็จะว่าแหมเนาะ ก็วันนี้เป๋นวันพระวันศีล ญาติโยมตังหลายเน่อ น้อมนำเอาหลักธรรมคำสอนในตางพระพุทธศาสนา อย่างตะกี้ตุ๊ลุงได้หื้อศีลหื้อธรรมไป อันเป๋นศีลธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่นักบ่หนา บ่ถ้า 8 บ่ถ้า 10 บ่ถ้า 227 หยังก็ได้ คะแนนว่าเฮามีศีลห้าข้อ ตั้งแต่ปาณา อทินนา กาเม มุสา สุรา ห้าข้อเนี่ย มัดได้หมด เฮาบ่ไปเบียดไปเบียนใผ อยู่ของเฮา เอาศีลเอาธรรมกรรมฐานเป๋นสรณะตี้เปิ้ง บ่ไปฆ่าสัตว์ บ่ไปตัดชีวิต เปิ้นก็อยู่สุขสบาย เฮาก็อยู่สุขสบาย เปิ้นก็ฮักษา เปิ้นก็หวงแหนจีวิตของเปิ้น เฮาก็หวงแหน เฮาก็ฮักนวลสงวนตั๋วกั๋วต๋าย ถ้าต่างคนต่างบ่ไปเบียดไปเบียนใผ อยู่ใผอยู่มัน สุดท้ายเฮาก็มีความสุข แต่ตึงวันตึงวันนี้ อะหยังหน้อยก็เป๋นผิดเป๋นเถียง ข่าวบ่าเดี่ยวเล่มผ่อ เป๋นข่าวเอาเข้าเป๋น ตางนักข่าวเปิ้นก็ว่า เออ ใค่หื้อมันเป๋นอุทาหรณ์ สอนใจ๋ เตือนใจ๋ ผู้ตี้ดู ตี้ชม ตี้ฟัง แต่ตี้ไหนได้ มันซ้ำไปเป๋นตั๋วอย่าง เอาอย่างกั๋นปะตกปะเสี้ยง จากตี้บ่เกยมีก็มี ตี้บ่มีบ่เกิดก็ป้อยเกิด อย่างข่าว สะปะสะปัน แต่ว่าตะคืนก็ผ่อ ขนาดตุ๊เจ้านะ ก็ยังทำร้ายแม่อยู่เนี่ย อะหยังมันเกิดขึ้นในสังคมในโลกนี่ละบ่าเดี่ยว บางคนก็ว่าศีลธรรมมันเสื่อม ตุ๊ลุงก็ตึงบอก ครูบาอาจ๋ารย์นักจัดรายก๋าน พระมหาเถระเปิ้นก็ตึงว่า ศีลธรรมบ่เสื่อม แต่เฮาเสื่อมจากศีลจากธรรมกั๋นไปตึงวันตึงวันน่ะ ก็น่าคิดอยู่ อันต่อมา ข้อตี้สอง ของเปิ้นเปิ้นก็ฮัก ของเปิ้นเปิ้นก็หวง กว่าจะฮิจะหาจะได้มา เฮาก็ฮัก เฮาก็หวง นี่เป๋นหลักของเปิ้น ขอเอากั๋นดีๆ เปิ้นตึงหื้อ บ่มีก็ขอเอา ไปลักไปจก ไปจ้นไปจี้เปิ้น อันเนี้ยเป๋นสิ่งตี้ใจ๊บ่ได้ เดือดร้อน ตลอดจ๋นตังครอบครัว เนี่ย อย่างตี้เปิ้นว่าน่ะ ขนาดมีห้าข้อ ฮักษาข้อเดียวได้สองสามหมื่น ถ้ามันห้าข้อมีได้เต้าใด ก๋านครอบครัวเมื่อตกลงป๋งใจ๋อยู่ตวยกั๋นแล้ว ก็ควรตี้จะเอาใจ๋ซึ่งกั๋นและกั๋น อย่างเมื่อก่อนเปิ้นว่า ป้อจายเป๋นจ๊างตี๋นหน้า แม่ญิงเป๋นจ๊างตี๋นหลัง แต่บ่าเดี่ยวนี้ไปพร้อมกั๋น เนาะ ยิ่งเย็นลงก็ยิ่งคันยุบๆ ยิบๆ สุมาอภัยครูบาอาจ๋ารย์ตวยเน่อ ไปพร้อมกั๋น จ้วยกั๋นฮิ จ้วยกั๋นหา จ้วยกั๋นเก็บดูแลฮักษา ก็บ่ใจ้ว่าเก็บจ๋นบ่กิ๋นบ่จ่ายก็บ่ใจ้ เก็มล้ำไปก็บ่ดี จ๋างล้ำไปก็บ่ดี เหมือนเฮากิ๋นข้าวน่ะ มันต้องเติม ต้องเติม กิ๋นพ่องตานพ่อง ใจ๊ส่วนตั๋ว ทำบุญสุนตานหยังไป อยู่ตวยกั๋นดูแลกั๋นหื้อดี ฮักกั๋น ผัวกั๋นเมียกั๋น ไปลักเล่นจู๊สู่ผัวเมียเปิ้น บ่ซื่อบ่ใสต่อกั๋น เปิ้นว่ามีคำมีข้าวของเต๋มเยียะเต๋มหลอง มันก็หมดก็เสี้ยง เมื่อตกลงอยู่ตวยกั๋นก็จ้วยกั๋นฮิจ้วยกั๋นหา หื้อความเคารพนับถือซึ่งกั๋นและกั๋น จ๋นกว่าจะถือไม้เต๊ายอดทองกระบองยอดเพชร หรือจ๋นกว่าจะต๋ายจากกั๋นไป อันเนี้ย พุทธเจ้าเปิ้นได้วางไว้ อันข้อตี้สี่ อันนี้ก็อธิบายแบบย่อๆ เพราะเฮาฟังกั๋นมาเปิ้นปอจะเบื่อจะก้ายละ กำอู้กำจ๋า อู้หื้อเปิ้นฮัก ยากนักจักหวัง อู้หื้อเปิ้นจัง กำเดียวก็ได้ ก๋านจะอู้จะจ๋า จะไปยุแยงตะแคงฮั้ว กำบ่มีจะไปแป๋งใส่ กำบ่ใหญ่จะไปแป๋งเอา เตื้อเรื่องน้อยเดียว แหม่กั๋นไป ใส่ไข่ ใส่นม ใส่สะปะ ลางผ่ออย่างตี้ตุ๊ลุงบอกตะเกีย ข่าวบางข่าว น้อยเดียว ปะโต้ ผ่อเขายำหัว เอานั่นเข้าเยาะหน่อย กะปิพ่อง น้ำป๋าพ่อง อะหยังบ่ฮู้ ถ้าเฮาบ่วิเคราะห์พินิจพิจารณานะ มันจะเจื้อไปตวยกั๋น เฮาก็จะมีความสุข บ่ต้องไปจุ บ่ต้องไปล่ายกั๋น บ่ต้องไปยุแยงตะแคงฮั้วกั๋น อีกไม่นานก็ตาย เปิ้นตึงว่า ฆ่าก็ตาย บ่ฆ่าก็ตาย สัตว์ทั้งหลาย ข้อต่อมา สิ่งเสพติด อบายมุขต่างๆ เปิ้นก็เตือนเฮามาโดยตลอด แต่หมู่เฮาเจ้าข้าตังหลายก็ยังหลงเข้าไปอยู่ สลำเข้าไปอยู่ สุดท้ายก็เดือดร้อน ถ้าเฮาต้านตังหลายฮักษาศีล ข้อวัตรปฏิบัติ ฮักษากายวาจาใจ๋ของเฮาห้าข้อนี้ได้ อันอื่นๆ ก็บ่มีปัญหา ก็ตวยกั๋นไปได้ตลอด เพราะฉะนั้น วันพระวันศีล หรือวันใดๆ ก็ต๋าม ขอหื้อเฮาได้น้อมเอาศีล เอาธรรมมาปฏิบัติ สามข้อนั้นก็คือ ตาน ฮักษาศีล เจริญเมตตาภาวนา ก่อนจะนอนจะหลับก็เหมือนกั๋น หรือตื่นมาก็เหมือนกั๋น ต้องปฏิบัติ แม้พระเจ้าพระสงฆ์องค์เณรนี่เปิ้นจะมี เปิ้นฮ้องกิจวัตร กิจวัตรก็คือสิ่งตี้จะต้องทำทุกวันหื้อเป๋นกิจลักษณะ หื้อเป๋นกิจ นั่นก็คือทำวัตรเจ๊า ทำวัตรเย็น ทำวัตรสวดมนต์ ทำสมาธิภาวนา จิตใจ๋เบิกบานแจ่มใส อย่างตะเกีย เจื้อแน่ว่าหลายคนตี้ได้ร่วมกั๋นไหว้พระนบธรรม ทุกท่านลองกรองผ่อ อย่างนั้นรับรู้ได้เฉพาะตน เฮาไหว้พระนบธรรมแล้วจิตใจ๋เฮาเป๋นจาใด อย่างตุ๊ลุงนำญาติโยมไหว้พระเนี่ย ตุ๊ลุงก็บ่ฮู้ว่าจิตใจ๋ญาติโยมเป๋นจาใด ญาติโยมต่างหากจะฮู้ได้คนเดียวว่า โอ้ ดีใจ๋ มันบอกบ่ถูก สงบ เยือกเย็น ได้ไหว้พระไปตวย หลับต๋านึกเถิงพระพักตร์ขององค์พระผู้มีพระภาคเจ้า หลับต๋านึกเถิงคุณป้อคุณแม่ ครูบาอาจ๋ารย์ผู้ตี้เกยประสิทธิ์ประสาทวิชาความฮู้ นึกเถิงผู้มีพระคุณ เกยสงเคราะห์จ้วยเหลือเฮา บุญมันก็เกิดขึ้น จิตใจ๋เฮาเยือกเย็น เนี่ย เปิ้นว่าฮู้ได้เฉพาะตน ลองแจ้งไปแจ้งมาก็เดือด แจ้งไปแจ้งมาก็ไปผิดไปเถียงหัวกั๋นละ อะหยังเกิดขึ้น ดังนั้นธรรมะก็คือธรรมชาติ ก็คือตั๋วเฮาอยู่ตวยเฮาเนี่ย กลั่นกรองพินิจพิจารณาเอา ก่อนตี้จะทำ ก่อนตี้จะอู้ ก่อนตี้จะกึ๊ด หื้อน้อมนำมาใส่จิตใส่ใจ๋เน่อ ไหว้พระนบธรรม ตึงก่อนเข้านอนก็ดี ตื่นนอนมาก็ดี อย่างตุ๊ลุงนี่ บ่ใจ้ว่าอวดนะ บ่ใจ้เอาเรื่องตั๋วเก่าส่วนตั๋วมาอวดหื้อฟัง ทุกวัน ตื่นเจ๊าก็ดี ต๋อนเย็นก็ดี สรงน้ำสรงท่า ตรวจงาน วางแผนงานต่างๆ ไหว้พระนบธรรมเสร็จก็มานั่งกึ๊ดพิจารณา วางแผนงานต่างๆ และในระหว่างตี้เฮานั่งทำสมาธิ ละหมดเลย บ่ต้องเอาหยัง ใผจะทำบ่ทำ เฮาก็ทำของเฮาไป เสร็จแล้วก็มากึ๊ดตั้งแต่ตะวาจ๋นเถิงเฮาตื่นเนี่ย มีอะหยังตี้ทำลงไปพ่อง ตุ๊ลุงจะบันทึกลงในไดอารี่ เปิ้นฮ้องไดอารี่ สมุดบันทึกส่วนตั๋ว ตั้งแต่ตื่นนอน ตื่นจ๋ำวัดมาจ๋นเถิงเข้าจ๋ำวัด ทำอะหยังพ่อง ไปตี้ไหนพ่อง ฉะนั้นก็ฝากไว้กับญาติโยมเฮาต้านตังหลาย ลองนำไปกึ๊ดพิจารณาผ่อเน่อ วันนี้วันพระวันศีล แล้วก็ทำฮูกฟ้าแมงคาน จะมาเตสน์เน่อก็มันบ่ทั่ว ก็เลยขอเป๋นวันนี้ ได้อู้ได้จ๋า ได้บรรยายสาระข้อกึ๊ดเล็กๆ น้อยๆ หื้อกับป้อออกแม่ออกศรัทธาได้สดับฮับฟังกั๋น เวลามันบวยเนาะ เวลามันบวย ก็วันนี้ก็จะได้ดวดอู้จ๋ากับญาติโยมศรัทธาเฮาตวย ก็มีข่าวเน่อ มีข่าวฝากประชาสัมพันธ์มาหลายข่าวตวยกั๋นวันนี้ ก็โดยเฉพาะตางคลื่นวิทยุสีขาวเปื้อจาวประชา ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้ฝากข่าวประชาสัมพันธ์มาเน่อ เจิญจวนมวลศรัทธาญาติโยมทุกๆ ท่าน ในวันตี้ 14 กุมภา 14 กุมภา ถ้าตางฝรั่งมังค่า เป๋นวันวาเลนไทน์ เป๋นวันแห่งความฮัก แต่ว่าพุทธศาสนิกชนเฮานี้ก็เป๋นวันแห่งก๋านทำบุญสุนตาน เป๋นวันแห่งความสงบ ในวันตี้ 14 กุมภา ก็จะมีงานทำบุญเน่อ ตี้ม่อนพระศรีสองเมือง ดอยนางแก้ว ตี้ตางครูบาอาจ๋ารย์ในคลื่นสีขาวเฮา โดยเฉพาะต้านอาจ๋ารย์พระครูอภิวัฒนวิกรมก็ได้ประกาศไปตลอด ว่าจะมีงานทำบุญ ถวายตานเก้าอี้ ถวายตานโต๊ะ ดังก๋ำหนดก๋าน วันตี้ 14 กุมภา ถวายตานเก้าอี้ 300 ตั๋ว แล้วก็โต๊ะสแตนเลส ตอดผ้าป่าถวายตานเน่อ แล้วก็จะได้มีก๋านถวายตานผ้าป่าต้นไม้ ไม้ดอกไม้ประดับตี้เฮาได้โฆษณากั๋นมา จะร่วมกั๋นปลูกต้นดอกสองข้างถลาบข้างตาง ตี้ดอยม่อนพระศรีสองเมือง เริ่มตั้งแต่เวลา 8 โมง 39 นาทีเป๋นต้นไป ก็สามารถร่วมบุญได้ตลอดเน่อ วันตี้ 13 เดี๋ยวก่อน วันตี้ 13 13 นี่เป๋นวันเตรียมสถานตี้ เตรียมพื้นตี้ ขุดหลุมขุดหยังไว้ วันตี้ 13 นะ เป๋นวันเตรียมก๋านเตรียมงาน แล้วก็วันตี้ 14 ก็จะเริ่มปลูกกั๋นไป ตั้งแต่เวลาบ่าย 2 โมง จุดธูปเทียนปู๋จาพระรัตนตรัย ไหว้พระสมาทานศีล กล่าวกำถวายตานโต๊ะเก้าอี้ ต้นหมอกต้นไม้ต่างๆ จากนั้นก็ประธานสงฆ์จะได้กล่าวอนุโมทนา เสร็จแล้วก็ร่วมกั๋นทำความสะอาดปลูกต้นไม้ เก็บโต๊ะเก็บตั่งอย่างต่างๆ เน่อ 13 เป๋นวันเตรียมงาน ถ้าบ้านเฮาก็คือวันตกแต่งดา วันตี้ 14 เป๋นวันทำบุญเน่อ นี่ได้ประกาศมาเนาะ จัดเมินละ เจิญจวนเน่อ ใผยังบ่เกยไปก็ไป ไปฮ่วมกั๋น ตี้วัด ตี้ม่อนพระศรีสองเมือง ตี้ดอยนางแก้ว วันตี้ 13 14 เจิญไปร่วมกั๋นเน่อ แล้วก็ยังมีข่าวฝากประชาสัมพันธ์ ขอเจิญร่วมงานบำเพ็ญกุศล ถวายอุทิศเถิงดวงจิตวิญญาณของต้านพระครูวรวรรณวิทิต หรือต้านอาจ๋ารย์มนตรี อดีตเจ้าอาวาสวัดป่าลานดอยสะเก็ดเน่อ นี่ตางต้านเจ้าอาจ๋ารย์พระครูปลัดวิมลวัฒน์ ได้ฝากข่าวประชาสัมพันธ์ เปิ้นจะมีก๋านทำบุญหื้อกับต้านพระครูวรวรรณวิทิต หรืออาจ๋ารย์มนตรี อดีตเจ้าอาวาสวัดป่าลาน ดอยสะเก็ด ในวันตี้ 9 วันตี้ 9 วันเนี้ยกั๋น วันตี้ 9 เวลา 1 ทุ่ม ก็จะมีก๋านแสดงพระธรรมเตสนาและสวดพระอภิธรรม ในวันตี้ 10 เวลาบ่ายโมง ก็จะมีก๋านสวดพุทธมนต์ธรรมนิยามสูตร โดยมีคณะสงฆ์อำเภอดอยสะเก็ดเป๋นเจ้าภาพเนาะ ก็เจริญปอน เจิญจวนสาธุชนญาติโยมศิษยานุศิษย์ของต้านเจ้าพระครูวรวรรณวิทิต ต้านเจ้า อดีตเจ้าอาวาสวัดป่าลาน อำเภอดอยสะเก็ด ไปร่วมบุญโดยทั่วกั๋น แล้วก็ตี้วัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่เนาะ งานบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ หลวงป้อต้านพระครูโอภาสวิหารกิจ อดีตเจ้าอาวาสวัดสันขยอม อดีตรองเจ้าคณะอำเภอสันทราย หลวงป้อเป๋นพระมหาเถระผู้ใหญ่รูปนึ่ง ได้เถิงแก่มรณภาพลงได้ 2 ปี๋มาละ ลูกศิษย์ลูกหาศรัทธาญาติโยมจะได้ประกอบพิธีทำบุญพระราชทานเพลิงศพ เริ่มมาตั้งแต่วันตี้ 8 เอาศพลงจากวิหาร อาราธนาศพจากวิหารลงนอนผาสาทหลังเปียง ในข่วงแก้วอารามวัดก่อน แล้วก็ตั้งศพบำเพ็ญกุศล วันนี้ 9 10 11 12 13 แล้วก็เปิ้นจะมีก๋านพระราชทานเพลิงศพปู๊น วันตี้ 13 ก่อนเนาะ วันตี้ 13 ก็ไปร่วมกั๋น เมื่อคืนเบอร์นึ่ง คณะเปิ้นฮ้อง คณะพระนิสิต กสพส พระสังฆาธิการ ตี้ได้ฮ่ำได้เฮียนรุ่นเดียวกั๋นกับหลวงป้อตุ๊ลุง ก็เป๋นรุ่นเดียวกั๋นตึงเปิ้น เฮียนหนังสือตี้มหาวิทยาลัยมหาจุฬา พุทธศาสตร์บัณฑิตด้วยกั๋น ก็จะได้ไปร่วมเป๋นเจ้าภาพกั๋นในค่ำคืนวันนี้ ตี้วัดสันขยอม วันตี้ 13 เปิ้นจะพระราชทานเพลิงเนาะ ก็ไปฮ่วมตวย วกเข้ามาหาของตุ๊ลุงตี้วัดวังสิงห์คำเนาะ ก็เจิญจวนสาธุชน FC แฟนรายก๋าน ทั้งจากคลื่นวิทยุสีขาว ทั้งจากคลื่นทุกๆ คลื่น ร่วมในก๋าน ร่วมกั๋นสร้างห้องปลดทุกข์ ห้องปลดทุกข์ หรือว่าห้องน้ำ ห้องสุขา ซึ่งอันเก่าตี้วัดใจ๊มา 10 กว่าห้องนี้ก็เป๋นระยะเวลาเมินนักแก่ 20 กว่าปี๋ละ ชำรุดทรุดโทรมไปต๋ามกาลเวลา ก็ดำริจะสร้างขึ้นมาใหม่ ตึงหมดตึงมวลอยู่ 11 ห้อง 11 ห้อง มีห้องน้ำแม่ญิง ห้องน้ำป้อจาย แยกเป๋นสัดเป๋นส่วน ห้องน้ำตุ๊เจ้าพระเณร ห้องน้ำผู้พิการ ก็จะแป๋งหื้อมันดีมันงาม ต้อนฮับญาติโยมศรัทธาเนาะ ต้านผู้ใดมีจิตเจตนาศรัทธาจะหื้อจะฮอม จะฮ่วมเป๋นเจ้าภาพเป๋นห้อง คือห้องนั้นเป๋นของต้านตังหลายและครอบครัว ติดจื้อเสียงเรียงนามไว้ ก็ห้องละ 50,000 บาท เฮาจะใจ๊สุขภัณฑ์ ใจ๊หยังอย่างดีหน้อย หรือจะหื้อจะฮอมเป๋นชักโครก เป๋นอ่างล้างหน้า เป๋นฝักบัว เป๋นหยัง ตลอดจ๋นเป๋นกระเบื้อง ต่ำสุดล่างสุดนี่ก็กระเบื้อง กล่องละ 500 บาท เป๋นชักโครก เป๋นอย่างนี้ก็ตั๋วละ 10,000 บาท ใจ๊หื้อมันดี ก็ขอบคุณทุกท่านตี้ได้ร่วมโมทนาบุญมา ตี้เป๋นห้อง เป๋นห้อง ต๋อนนี้ก็มีของตุ๊ลุงในวัง ของอาตมาภาพเป๋นเก๊าเป๋นกัน เป๋นเจ้ามูลศรัทธาประเดิมหื้อหนึ่งห้อง 50,000 บาท แล้วก็มีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมเป๋นเจ้าภาพสร้างสองห้อง เป๋นเงิน 100,000 บาท คณะต่อมาก็มีโยมด็อกเตอร์มรกต หรือว่าอาจ๋ารย์แม่มรกต สุวรรณชิน ด็อกเตอร์กิตติพัฒน์ ด็อกเตอร์ฉัตรทิพย์ สุวรรณชิน มหาวิทยาลัยฝายเถิน เป๋นเจ้าภาพสร้างหื้อแหมหนึ่งห้อง แล้วก็มี คุณโยมบุญชัย มาบุญศักดิ์สิทธิ์ ตี้ปรึกษาพิเศษ หัวหน้าฝ่ายเสนาธิการประจ๋ำปลัดกระทรวงกลาโหมกรุงเทพฯ ร่วมเป๋นเจ้าภาพนึ่งห้อง นอกจากนั้นก็มีโยมป้ออาจ๋ารย์บุญมา โยมแม่ตุ่นแก้ว ต้าน ผอ. ถนอม อาจ๋ารย์จิตรา ทาคำแปง ร่วมกับลูกหลานตานเต้า ก็เป๋นเจ้าภาพแถมนึ่งห้อง เบ็ดเสร็จแล้วต๋อนนี้ได้หกห้อง หกห้องป๋าย ญาติโยมสาธุชนใค่จะร่วมโมทนาบุญเน่อ ก็แจ้งความจำนงได้ ขอบคุณ ตะวานี้มีโยมแม่สมพร ภัควิวัฒน์ มาร่วมโมทนาบุญ 200 บาท โยมป้อบุญธรรม แม่รัตนา สังคำฟั่น จากเวียงป่าเป้า สายบุญเวียงป่าเป้า ร่วมโมทนาบุญมา 500 บาท อนุโมทนาบุญกับโยมป้ออินจันทร์ โยมแม่สุปราณี รูมา ตะวาวันเกิดของโยมแม่สุปราณี ก็ร่วมโมทนาบุญสร้างห้องน้ำ 1,000 บาท ขออนุโมทนาบุญกับโยมอเนก โยมบรรเยน อินตาพรหมเน่อ บ้านม่วงเขียว ตะใดบ่ฮู้ ได้อยู่ในซอง ตุ๊นหุ่มได้แงะ โยมสมศรี อินตาพรหม บ้านม่วงเขียว ขอบคุณอนุโมทนาบุญกับแม่ศรีพันธ์ นายนคร ศรีทิวงศ์เน่อ ร่วมทำบุญสร้างห้องปลดทุกข์มา 1,000 บาท อันนี้ต่อเติมเน่อ ความจริงตี้ฮอมมานักละ เวลามันน้อย ตุ๊ลุงเอาประกาศมาจะหลายเตื้อละ ใค่จะหื้อจะฮอม ใค่สร้างตานะบารมีธรรม จะได้หมดตุ๊กข์ จะได้หมดโศก จะได้หมดโรคหมดภัย ก็แจ้งความจำนงเข้ามาได้ ขอบคุณโยมปี้แสงคำ ปัญญาทิพย์ ร่วมทำบุญ 300 บาท แม่เหลา เพิ่มพูน 100 บาท แม่จันดี ชัยเทพ 200 บาท แม่สุนี เก๋อภัย 100 บาท แล้วก็โยมปี้อ้ายประพันธ์ ขยัน พร้อมครอบครัว ภริยา ลูกเต้า บ้านป่าไผ่สันทราย ร่วมโมทนาบุญ 2,000 บาท ขอบคุณอนุโมทนาบุญตวยเน่อ เอาละเนาะ เวลาก็ล่วงเลยมานักแก่ เปื้ออี่ป้ออี่แม่ญาติธรรม วันนี้จะได้อู้ได้เอ่ยได้จ๋ากั๋น ใค่จะอู้จะเอ่ยจะจ๋า แจ้งผลก๋านฮับฟังกับตุ๊ลุงก็เข้ามาได้เน่อ หรือจะฮ่วมบุญกุศลสร้างห้องปลดทุกข์ก็เข้ามาได้วันนี้ 081 783 6540 เข้ามาได้เน่อ ใผฟังอยู่ตี้ไหนตางใดก็โทรเข้ามาร่วมในรายการได้ เจริญปอนแม่เลี้ยงทัดพิชา สุสิงห์คำ ฟังอยู่เด้อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊า วันนี้อย่างไอขอแค่ฮักษาสุขภาพตวยเด้อ โทรเป๋นก๋ำลังใจ๋ยามเจ๊าเด้อต้านเด้อ สาธุ สาธุ ต้านเด้อเจ้า นมัส ก๋าร อนุโมทนา สาธุ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ เจริญปอนโยมแม่อิน จากสะเมิง เจ้า ไหว้สาเจ้าตุ๊ลุง เออ เจริญปอนแม่ หนาวก่อสะเมิง ฟังอยู่นะ สะเมิงหนาวไหม ร่วมฟังธรรม ร่วมฟังธรรม แต่บ่ได้ร่วมทำบุญนะเจ้า เออ ไม่เป็นไร ดีละ ฟังธรรมกั๋นไป สาธุ อนุโมทนา เจริญปอนสายต่อไป กราบไหว้สาครับ ครูบาต้านเจ้าทุกวัดทุกวาเน่อ ต้านฟังต้านพระครูเฮา กราบไหว้สานักศีลนักบุญเน่อ ตี้ได้ร่วมบุญ ได้ฟังน้ำฟังธรรมตวยกั๋น ไหว้สาครับ สาธุ อนุโมทนา วันนี้วางแผนจะไปตี้ไหนพ่องนะต้านพระครูครับ มีหลายตี้อยู่ วันนี้เข้าสวนนงนุชตวย วันนี้เข้าวังตวย ดูสวนนงนุชเหรอครับ ไป วันนี้ไปสวนนงนุช แล้วก็ไปอันบ้านนั่นก็ อะหยังพวกฮ้องก็ บ้านนายก นายกวัด ว่าต๋อนเจ๊า ว่าต๋อนใด หมูเนี่ย นายกวัด เดี๋ยวก่อน ว่าง เว็บก็แว็บเข้าไป เนอะ ก๋านจะถวายสองแผ่นเนอะ รวมถึงห้องน้ำเนอะ สาธุ วันนี้นะ อนุโมทนา แล้วแต่ต้านจะเอาไปทำตางใดก็ไป เดี๋ยวไปแป๋งสวนนงนุชต่อกะ อ้าว ถวายนะครับ แล้วแต่ต้านนะครับ อนุโมทนา ไหว้สา บุญฮักษา สาธุ ขอบคุณกับโยมป้อเลี้ยง แม่เลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา นี่ก็เป๋นมหารัตนอุบาสก อุบาสิกา เปิ้นก่ำลังปรับปรุงบ้านคือวิมาน สวรรค์วิมานเนาะ ไปบ้านแป๋งบ้าน เผี้ยวบ้านเผี้ยวจอง ก็ปู๋จากูคุณงามความดีเปิ้น ก็ได้มีตุ๊เจ้า แล้วก็ทีมงานก็ไปจ้วยตกแต่งเต้าตี้จะทำได้ ตกแต่งบ้านจองจ้วยเปิ้น ปู๋จากูคุณงามความดี โยมป้อเลี้ยงเปิ้นถวายเป๋นเจ้าภาพสะปะสะปันมาก็หลายล้านละ ก็วัดวารามก็งามดี วันนี้อย่างตี้ได้ยินเปิ้นบอกตะกี้ ถวายห้องน้ำห้องส้วมเป๋นเจ้าภาพสองห้อง 100,000 แล้วก็จะถวายส่วนตั๋ว ส่วนตั๋วตุ๊ลุง เอาไปหยังก็ต๋ามใจ๋ 100,000 บาท เดี๋ยวไปซื้อหยังดีฮะ ซื้อรถเบนซ์ก็บ่ได้เตื้อ ขอบพระคุณหลายๆ ก็บ่ได้ไปไหนอะ แป๋งวัดสร้างวาไป บุญบารมีกับป้อเลี้ยงแม่เลี้ยงตวยเน่อ เกือบจะแล้วละ ถ้าเรียบร้อยละ โอ้ ป้อเลี้ยงแม่เลี้ยงก็จะได้โล่งอกโล่งใจ๋ละ บ้านก็ม่วน ไปก๋านไปงานปิ๊กมา โอ้ สบาย เข้าบ้านสะอาดสะอ้าน โล่งอกโล่งใจ๋ มีหยังละ ป้อเลี้ยงแม่เลี้ยงเปิ้นว่าสบายละ กำนี้บ้านก็แล้ว หยังก็แล้ว ดูต่างวางใจ๋ จะได้กิ๋นได้ตานไป บุญบารมีฮักษาเน่อ ใผจะอู้ตวยเข้ามาได้ เหลือเวลาแถมบ่กี่นาทีก็จะหมดลงแล้ว จะได้จากกั๋นแหมแล้ว วันนี้วันพระวันศีล บางท่านก็คงจะไปวัดไปวา ไปสร้างบารมีธรรมเน่อ ใผจะอู้จะเอ่ยตวย ฮู้สึกแฟนคลับตุ๊ลุงมันบ่หลายเนาะ นับวันก็หายไป หายไป ก็จะมีประมาณเนี้ย สี่ห้าคน วันนี้สิงห์เหนือเสือใต้ก็ได้ไปวัดกั๋นบ่ฮู้ มาแล้ว เด็กหญิงจันทร์คำ แสงบุญ อันเนี้ยตึงบ่ไปตะใดสักเตื้อ เนี่ย แฟนคลับเขี้ยวป้อมหมีละ เจริญปอน เด็กหญิงจันทร์คำ ไหว้สาเจ้า ไหว้สาเจ้า ฟังอยู่เจ้า มันนึ่งบ่ได้ไปไหนเจ้า เพราะมันไปไหนบ่ได้เจ้า ไปได้เจ้า แต่บ่กล้าไป เออ มันเป๋นใย กั๋ว กั๋วโควิดแหละ ใจ้เจ้า น้าอ่อนมันบ่หื้อไป มันกั๋วโรค เออ นั่นน่ะ ก็หื้อเขาปาไป เขาก็บ่ปาเนาะ เจ้า มันเป๋นเขาเนี่ยก๋าน เออ ดีละ อยู่บ้านนะ อุ๊ย ม่วนดี เจ้า ฟังตุ๊ลุงนี่ก็เอากั๋นเนาะ ฮับศีลแล้วเจ้า เออ ศีลก็ได้ละ ฟังก็ได้ฟังละ เจ้า ธรรมอันนี้เป๋นธรรมปกิณกะบรรยาย เจ้า เออ เจ้า สาธุเน่อ บุญรักษา เจ้า แม่อุ๊ยหม่อนจันทร์คำ 88 ละ 89 เข้ามาละ เป๋นแฟนคลับ FC ติดต๋ามฟังตลอด เหลือเวลาแถม 6 นาที อ้อ หื้อน้อยกับวันน้อย วันนี้หื้อเวทีจาดนัก ใผจะอู้ตวย สายต่าง สายนอก สายในเข้ามาเน่อ บ่ต้องกั๋วได้ฮอมนะ ไม่เป๋นไร ฮอมก็ได้ บ่ฮอมก็ได้ โทรมาหื้อก๋ำลังใจ๋ โทรมาอู้กั๋นเน่อ ฮูกฟ้าแมงคานก็ค้างแหม ผูกป๋ายก็จะอวสานละ พอดีวันนี้วันปุ๊ด ก็กระจายเสียงกว่าเฮาจะอู้ อย่างเวลามันไปนัก เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครูในวังเจ้า เอ้า สวัสดี เจริญปอน จากไหนเนี่ย เจ้า ใผเนี่ย จากอำเภอบ้านโฮ่งนะเจ้า ฟังอยู่เจ้า โอ้ ปี้น้องบ้านโฮ่ง เจ้า ฟัง ตางบ้านโฮ่งก็ฟังกั๋นจัดหลายเน่อ เออ โทรมาพ่อง จะไปฮู้ว่าใผฟังตี้ไหน บ่ฟังตี้ไหน มันดักปิ่งวินวอยอะ เจ้า เออ โทรมาอี้ก็จะได้ฮู้ว่า เจ้า โอ้ บ้านโฮ่งเปิ้นฟังกั๋นหลาย เจ้า สาธุ ไหว้สา อนุโมทนาเน่อ เจ้า เจริญปอน เออ อี้กะ จะได้ฮู้ว่าบ้านโฮ่งก็ฟัง มาตังลี้ก็ฟัง อี้กะ อันฟังกะ เปิ้นฟังกะหลาย แต่ไปฮู้มันดักปิ่ง ใผฟังตี้ไหนก็บ่ฮู้ ผ่อมัน คนจัดรายก๋านกับคนฟังมันเหมือนกั๋นนะ บ่ใจ้โจมเน่อนี่นะ คนจัดรายก๋านก็ เอ๊ะ มีใผฟังกะฮะ อ่ะ มันดักปิ่งไปฮู้ใผฟังตังใด เจริญปอน ไหว้สาครับ เออ เจริญปอน อ้าว สาธุ อนุโมทนาเน่อ อ้าว เจริญปอน สายต่อไป เจ้า แม่จินดาฟังอยู่นะเจ้า สาธุ อนุโมทนาแม่จินดาเน่อ เจ้า บุญฮักษา เออ อี้กะก๋ำลังใจ๋ไหลเข้ามา โอ้ เหงากกงกก็ตึงใค่ลุก อันดักปิ้งนี่ อ้อ ถ้าเฮาบอกกั๋นว่า ตุ๊ลุงเปิ้นบ่โทร ตุ๊ลุงก็จ่ม เอี่ยมอะ เจริญปอน เจ้า ไหว้สาเจ้า จากตางใดจ๊ะ จากเขตเสด็จเจ้า เออ อี้กะเสด็จมาพ่องกะ นะกะ เน่อ ฟังอยู่เน่อ เออ ฟังแล้วโทรพ่อง เปิ้นตึงหาเวลาหื้อโทรลูก 5-6 นาทีอะ สาธุ เออ สาธุ ขอฮับก๋ำลังใจ๋เด้อ เออ เออ อี้กะ อ้อ เมื่อยสั่นยงๆ ก็ใค่ลุกมาเตสน์อยู่อะ อันดักปิ้งนี่เขาหลับ บ่มีอารมณ์ ว่าซื่อๆ น่ะ เปิ้นฟังฮู้ ฟังก็บ่ฮู้ จะว่าบ่มีใผโทร แล้วบางทีรายก๋านอื่นก็โทรโลๆ อันตัดของตั๋วเก่าดักปิ้งเนี่ย มันแสดงเรตติ้ง เออ ถ้ามีคนฟังเนี่ย โทรมาแจ้งรายก๋านตวยเหีย วันนี้ฮู้แล้วฮะ บ้านโฮ่งก็ฟังเนี่ย เทพเสด็จ ดอยสะเก็ดก็ฟัง ตี้หั้นตี้นี่เปิ้นฟังเนี่ย เจริญปอน ฮัลโหล ฮัลโหลครับ สาธุครับ ตุ๊ลุง เออ ผม เอา สาธุ โยมอำพลจากสันก๋ำแปง อนุโมทนาเน่อ สาธุ สาธุ เออ อย่า โอ้ ดีแต๊ๆ เจริญปอน กราบไหว้สาเจ้า เจ้า ท่านพระครู จากตี้ไหน วัดบางสิงห์ คำเจ้า จากไหนเอ่ย ข้าเจ้าฟังจากตำบลเจซ้อน อำเภอเมืองปาน จังหวัดลำปาง เออ เจ้า อี้กะ แจ้งมาอย่าพ่องกะ ลำปางก็ฟังฮะ โอ้ เจ้า ดี ดี โทร เกยโทรละสองสามรอบ แต่ว่าเวลาท่านพระครูน้อยเนาะ ก็มันบ่มีใผโทรน่ะ ก็ตุ๊ลุงเลยฮ้างน้อย อย่างวันนี้ถ้ามีใผโทร ตุ๊ลุงจะยกเลิก ไม่มีสายหน้าไมค์ มันต้องอู้กั๋นละ ฟังตลอดเจ้า เออ ฟังกู้ ดีละ กู้เจ้า แต่ก่อนฟังแถววันเสาร์เนาะ เออ ดีละ เจ้า โมทนาเน่อ บุญฮักษา สาธุ เออ อี้กะจากเมืองปานลำปางนะ เอี่ย ก็มาฮะ โอ้ อี้ใจ๋จื้นใจ๋บานขึ้นมาจะนักเน่อ อ้าว เจริญปอน เจริญปอน จากไหนเอ่ย แม่ครู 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 แม่ออนเน่อ จื้อแม่ครูแม่ออนอี้กะ แม่ครูจารศรีตี้ไปฮอมเขาแล้วอันเจ้าทันใจ๋น่ะ สาธุ เจ้า เจ้า อนุโมทนา เออ จังหวะแต่กี้ก็สวดมนต์ไปตวยละ เออ ไหว้พระไปตวยละ สาธุ บุญฮักษา เจ้า แม่ครูเน่อ เจ้า เจริญปอน โยมแม่ครูจรัสศรี จากแม่ออน เออ อย่า มันม่วนนะ ก๋ำลังใจ๋ขึ้นมาจืดเลย จากหั้นก็ฟัง จากนี่ก็ฟัง อย่าม่วน อ้าว เจริญปอน ครับผม จากไหน แม่ภูคา แม่ภูคา สันก๋ำแปง คนเก่าคนเดิมเนาะ ครับผม เออ สาธุ บุญฮักษาเน่อ อ้าว เออ โอ้ วันนี้ใจ๋ดีใจ๋บาน มีหลายสายเข้ามา เอาแล้วเนาะ มอกปอควรปอเหมาะ เวลาหมด หมดเวลาพอดี เดี๋ยวจะไปเบียดเวลาเปิ้น อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ ตุ๊ลุงขอนำรายการจากไปก่อน วันนี้วันพระวันศีล ขอคุณแก้วเจ้าสามประการ อภิบาลปกปักฮักษา ครูบาอาจ๋ารย์ต้านเจ้า ป้อออกแม่ออก ศรัทธากู้คู่กู้คนเน่อ อยู่ดีมีสุข ไปหั้นไปนี่ก็ปลอดภัย สำริดสำเร็จผล สมมโนในไปอ้าง เหมือนกั๋นจุ๊ต๋นจุ๊องค์ อายุ วัณโณ สุขัง พลัง เทวา สัทธมนุสสาเวสุง ตาวติงสา